అర్జున్ అంబటి స్టార్ మాలో ప్రసారమైన అగ్నిసాక్షి సీరియల్లో శంకర్ బాబుగా అందరికీ సుపరిచితమే. ప్రస్తుతం ఇస్మార్ట్ జోడీ అనే కపుల్ షోలో తన భార్య సురేఖతో కలిసి వన్ ఆఫ్ ద సెలబ్రిటీ జోడీగా పార్టిసిపేట్ చేస్తున్నాడు అర్జున్ సురేఖ జోడీకి ఇస్మార్ట్ జోడీ ద్వారా మంచి ఫాలోయింగ్ వచ్చింది. ఆ షోలో ఇద్దరు మంచి పర్ఫార్మెన్సెస్తో అందరినీ ఆకట్టుకుంటున్నారు. సురేఖ ఇండస్ట్రీకి ఏమాత్రం సంబంధం లేకపోయినా డాన్స్ పర్ఫార్మెన్స్తో అదరగొట్టేస్తోంది. అయితే ప్రస్తుతం లాక్డౌన్ కారణంగా అందరూ ఇళ్లకే పరిమితం అవుతున్నారు. ఈ టైంని ఫ్యామిలీస్తో చక్కగా గడుపుతున్నారు. అర్జున్ సురేఖ కూడా క్వాలిటీ టైంని స్పెండ్ చేస్తూ వారి ఫొటోస్ని సోషల్ మీడియా ద్వారా షేర్ చేసుకుంటున్నారు. రీసెంట్గా సురేఖ అర్జున్ తనకి వంట నేర్పిస్తున్న కొన్ని అడారబుల్ ఫొటోస్ని ఇన్స్టాగ్రామ్ ద్వారా షేర్ చేసుకుంది. ఆ ఫొటోస్ చూసిన వారంతా అడారబుల్ కపుల్, వంట బాగా నేర్చుకొని మా అన్నయ్యకి వెరైటీ డిషెస్ చేసి పెట్టండి అంటూ కామెంట్స్ పెడుతున్నారు. సురేఖ షేర్ చేసిన ఆ ఫొటోస్ని మనం ఈ వీడియోలో చూసేద్దాం. ఈ వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేసి మరిన్ని టాలీవుడ్ లేటెస్ట్ అప్డేట్స్ కోసం గప్చుప్ మస్తీ ఛానల్ని సబ్స్క్రైబ్ చేసుకొని పక్కనే ఉన్న బెల్ ఐకాన్ని యాక్టివేట్ చేసుకోండి.